เจริญพรเด้อโยมพ่อโยมแม่ มื้อนี้สิพามาเบิ่งบักอึกำลังงามเนาะ กำลังขึ้นค้างโยมพ่อโยมแม่ นี่เด้ กำลังขึ้นค้าง เดี๋ยวสิติดตามให้เบิ่งคู่มื้อ สิถ่ายให้เบิ่งว่ามันใหญ่มันสิเป็นจั่งใด โอ้ ลามไปพู้นละ ก็มันสิงาม มันไกลน้ำ กำลังไต่ค้างขึ้น หาเด้อ กำลังขึ้น มันมักไปแนวนี้ได้ บักอึได้ มักดินซุ่ม โยมพ่อโยมแม่ กำลังขึ้น มันฮู้จักคือหยังนี่ ค้างนี่ พุ้นน่ะ อันเดะก็หามีเวลาเฮ็ดค้างให้มื้อวานนี้ โยมพ่อโยมแม่ เฮ็ดค้างให้วานนี้ นี่ กำลังไต่ขึ้น ค้างก็บ่ทันได้มาตรฐานปานใดดอก โยมพ่อโยมแม่ ยังสิเฮ็ดใหม่อยู่ ให้มันใหญ่ก่อนเนาะ เอา จั่งใดก็ฝากให้โยมพ่อโยมแม่เฮาติดตามผลงานต่อไปเด้อ วิวก็บ้านๆ เด้อ ได้วิวก็ได้ คือว่าแหละ วัดบ้านนอก ทุ่งนาทางหลังนั่นก็เด้อ ทุ่งนา นาข้าว อันนี้ก็กกละมุด อันนี้ก็ได้ เป็นดอกแล้ว ยังบ่ทันเป็นหมากเทื่อ ทางหลังนี่เป็นทุ่งนา โยมพ่อโยมแม่ นาข้าว แต่ว่าเพิ่นเฮ็ดแล้วละเนาะ เพิ่นสิเฮ็ดนาปีต่อ คันน้ำบ่ท่วม เพิ่นว่าจั่งซั้น อันนี้แม่นนาแซงเด้อ โยมพ่อโยมแม่ นาแซง อันนี้ก็เป็นวัด วัดก็วัดบ้านๆ นี่ละ วัดบ้านๆ บ้านเฮา เดี๋ยวสิให้เบิ่งบรรยากาศเนาะ ไป เบิ่งบรรยากาศนำกัน อันนี้เป็นบรรยากาศบ้านๆ ควายค่ำยามแลง โยมพ่อโยมแม่เอ้ย ควายค่ำยามแลง ทุ่งไร่ทุ่งนา คลองน้ำนาแซงเพิ่นเด้อนี่นะ ไกลวัดเลย เป็นจั่งซี้ละ บรรยากาศก็ดี รอบๆ เอา จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไปเด้อ โยมพ่อโยมแม่เด้อ